ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ އަޑުގެ އެހުންތެރިންނަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިގަޑީގަ އަޅުގަނޑު ގެނެސްދޭ ވަރަށް ލޯބިން މި ސިލްސިލާގެ މި ހަފްތާގެ ޕްރޮގްރާމާއެކު ވެސް މި ބައްދަލުކުރީ އަޅުގަނޑު އިނާޔަތް. މި ޕްރޮގްރާމަކީ އެކި ކަހަލަ ނުކުޅެދުންތެރިކަމާ ގުޅޭ ވާހަކަތައް ތިބޭފުޅުންނާ ހިއްސާކުރުމަށް ގެނެސްދޭ ސިލްސިލާއެއް. މި ސިލްސިލާގަ އެކި ވައްތަރުގެ ނުކުޅެދުންތެރިކަމަށް އަޅުގަނޑުމެން އެބަ ބަލާލަން. މީގެ ތެރޭގަ އާއްމުކޮށް އަޅުގަނޑުމެންނަށް އިނގޭ ވައްތަރުތަކުގެ ނުކުޅެދުންތެރިކަން އަދި އެއާއެކީގަ މާ ގިނައިން އެ ވާހަކަ ނުދެކެވޭ ނުކުޅެދުންތެރިކަމުގެ ވާހަކަތައް އެބަ ހިމަނާލަން. މި ހަފްތާގެ ޕްރޮގްރާމް މި ޚާއްޞަކުރަނީ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީއަށް. އިންޓެލިޖެންސް ނުވަތަ ބުއްދިއާ ވިސްނުން ބޭނުންކޮށްގެން ނިންމަންޖެހޭ ނިންމުންތަކުގައްޔާ ކަންކަމުގަ އެކަމެއް ކުރުމުގެ ސަބަބު، އެކަމެއް ރާވާލުން، މައްސަލަ ހައްލުކުރުން، ވިސްނާ ވިސްނުމުގަ އެހެން ކަންކަމާ އަޅާކިޔުން، ދޭހަވުން، އަޑުއިވުން އަދި އަޑުއިވޭ އެއްޗެހި ދޭހަވުމާ ތަޖްރިބާގެ މައްޗަށް ބަރޯސާވާންޖެހޭ. އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ނުވަތަ ކުރިން ކިޔާއުޅުނު ގޮތަށްނަމަ، މެންޓަލް ރިޓާޑޭޝަންއަކީ މި ދެންނެވި ކަންކަމުގެ މައްޗަށް ބާރު ފޯރުވުމުގެ ކުޅަދާނަކަން ލިބިފަ ނުވާ، ވިސްނުމާ ކަންކަން ނިންމުމުގެ ބާރު އެހެން މީހުންނަށްވުރެ ދަށްވުމުން ކިޔާ ނަމެއް. އެގޮތުން އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ހުންނަ މީހުންގެ އާއްމު މައުލޫމާތު އެހެން މީހުންނަށްވުރެ ދަށްވާނެ. ގިނަ ފަހަރު އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ހުންނަ މީހުންގެ އައިކިއު 70އަށްވުރެ ދަށް. މީގެ އިތުރުން މި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ބަލައިގެންނާ ކިޔައިދިނުމުން ދަސްކުރާ ހުނަރުތަކުގަ ލަސްތަކެއް ކުރިމަތިވުމާ، ކަންކަން ކުރުމުގަ ބައެއްފަހަރު އުނދަގޫތައް ދިމާވެދާނެ. މި ހުނަރު މާނަކުރަނީ އާއްމުކޮށް އެމީހެއްގެ އުމުރާ ގުޅިގެން އާއްމު ދިރިއުޅުމުގަ ކުރަންޖެހޭ ހުރިހާ ކަމެއްގެ ގޮތުގަ. އެމެރިކާގެ ސައިކިއެޓްރިކް އެސޯސިއޭޝަނުން ޝާއިޢުކޮށްފަވާ ޑައިގްނޯސްޓިކް އެންޑް ސްޓެޓިސްޓިކަލް މެނުއަލް އޮފް މެންޓަލް ޑިސޯޑަރސްގެ ފަސްވަނަ އެޑިޝަނުގަ ނުވަތަ ޑީއެސްއެމް-5ގަ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ބަޔާންކޮށްދީފަވަނީ މި ދެންނެވި ގޮތަށް. މި ފޮތުގަ ވާގޮތުން ސިކުނޑި އުފެދުމާ ސިކުނޑިއަށް ދިމާވާ އުނިކަމުގެ ސަބަބުން މި ނުކުޅެދުންތެރިކަން ދިމާވެފަވާ މީހެއްކަމުގަ ބަޔާންކުރާ ތިން ސިފައެއްވޭ. އެއީ ވިސްނުމާ ފިކުރު ބޭނުންކޮށްގެން ނިންމަންޖެހޭ ނިންމުންތައް ނިންމުމާ، މައްސަލަ ހައްލުކުރުން، ކަންކަން ރާވާލުން، އެބްސްޓްރެކްޓް ތިންކިން ނުވަތަ ކަންކަމާމެދު ފިކުރުކޮށް އެހެން ދިމަދިމާލުން ވިސްނުން، ކިޔެވުން އަދި ކިޔެވުމުގަ ދިމާވާ ގޮންޖެހުންތައް ހުރުން ހިމެނޭ. އަދި އައިކިއު ޓެސްޓެއް މެދުވެރިކޮށް ކްލިނިކެއްގަ ބޭނުންވާ ތަޙްލީލް ކުރުމާއެކު، އެމީހެއްގެ އައިކިއު ހުރިވަރު ޓެސްޓުތަކެއް މެދުވެރިކޮށް ބެލުމުން އާއްމު މިންގަނޑަށްވުރެ ދަށްކަމަށް ހާމަވުން ހިމެނޭ. އެޑަޕްޓިވް ފަންކްޝަނިން ނުވަތަ މާހައުލުގަ ހުންނަ ކަންކަމަށް އަހުލުވެރިވެ، އާ ތަނެއް ނަމަވެސް އެ ތަނެއްގަ އުޅުމުގެ ޤާބިލްކަން ހޯދުމަށް އެކި ފެންވަރުގަ އުނދަގޫވުމާ، އިޖްތިމާޢީ ގުޅުންތައް ދެމެހެއްޓުމާ، އިޖްތިމާޢީ މިންގަނޑުން އަމިއްލަ ކަންކަން ކުރުމުގަ އެހެން މީހުންގެ އެހީތެރިކަމާ އިރުޝާދު ބޭނުންވުން ވެސް މީގެ ތެރޭގަ ހިމެނޭ. އަދި ކުރިން ދެންނެވި ސިފަތައް ތުއްތުއިރުން ފެށިގެން ކުއްޖާގެ ކިބައިން ފެނުމާ، ހުނަރުތައް އިތުރަށް ތަރައްގީވުމުގަ އުނދަގޫތައް ދިމާވުން ހިމެނޭ. ކުރިން މިދެންނެވުނު ސިފަތައް އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ހުންނަ މީހުންގެ ކިބައިން އެކި މިންވަރަށް ފާހަގަ ކުރެވިދާނެ. އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ގިންތިތަކަކަށް ބެހޭ. އެއީ މައިލްޑް، ކުޑަ މިންވަރަކަށް، މޮޑަރޭޓް، މެދު މިންވަރަކަށް ނުވަތަ ސިވިއަ، ވަރަށް ބޮޑަށް މި ނުކުޅެދުންތެރިކަން ހުރުން. ކުޑަ މިންވަރަކަށް އަދި މެދުމިނަށް އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ހުންނަ މީހުންނަށް ދިރިއުޅުމުގެ އެކި ކަންކަމުގަ މާބޮޑު އެހީތެރިކަމެއް ނުލިބުނު ކަމުގަ ވިޔަސް، ކަންކަން ދަސްކޮށް އެމީހުންގެ ދުވަހުގެ ތާވަލުގަ ކަންތައްތައް ރާވާ، ތަރުތީބުކޮށްފަ ހުންނަ ގޮތަށް އުޅުމަށް މާބޮޑު ދަތިތަކާ ދިމާނުވެދާނެ. މިފަދަ ފަރާތްތަކަށް އަމިއްލަ ކަންކަން ކުރުމުގެ އިތުރުން ދަންނަ ތަންތަނަށް ދަތުރުކޮށް، ދަންނަ މީހުންނާ މުއާމަލާތުކޮށް އެއްޗެހި ދަސްކުރުމުގެ ޤާބިލްކަން ލިބިގެންވޭ. ސިވިއަ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ހުންނަ މީހުން ނުވަތަ ވަރަށް ބޮޑަށް މި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ކަންކަން ދަސްކުރުމުގަ ގިނަ ވަގުތުތަކެއް ހޭދަވޭ. ބައެއްފަހަރު ތުއްތުއިރު ވާހަކަ ދެއްކުން ލަސްވުމާ، ވާހަކަ ދެއްކުމުން އެ ވާހަކަ ފަހުމް ނުވުން މެދުވެރިވޭ. މިއާއެކު އާއްމު ދިރިއުޅުމުގެ ކަންތައްތައް އަމިއްލައަށް ކުރުމަށް މިކުދިންނަށް ދަސްކޮށްދޭއިރު، ކަންކަން ދަސްވާލެއް ލަސްވެދާނެ. އަމިއްލައަށް ކަންކަން ކުރަން ދަސްވި ނަމަވެސް، އާ ތަނަކަށް ދެވުމުން އެ ދަސްކުރި ކަންތައްތައް ތަން ބަދަލުވުމުގެ ސަބަބުން ކުރުމަށް ދަތިތަކާ ކުރިމަތިވެދާނެ. ނުވަތަ މި ފަރާތްތަކަށް އެފަދަ ކަންކަން ނޭނގިވެސްދާނެ. އެއީ އަމިއްލަ ވިސްނުމުން އެ އައި ބަދަލުތައް ދެނެ ނުގަނެވުމުން. އެހެންކަމުން މި ނުކުޅެދުންތެރިކަން ބޮޑަށް ހުންނަނަމަ، އެހެން މީހުންގެ އެހީތެރިކަން އަބަދުވެސް މިފަދަ ފަރާތްތަކަށް ބޭނުންވާނެ. އޭގެ އިތުރުން އޯޓިޒަމް، އޭޑީއެޗްޑީ، ޑައުން ސިންޑްރޯމް ފަދަ އެހެން ނުކުޅެދުންތެރިކަމެއް މި ފަރާތްތަކުން ފާހަގަކުރެވިދާނެ. ހަމައެއާއެކު ޖިސްމާނީ ނުކުޅެދުންތެރިކަމެއްވެސް މި ފަރާތްތަކުގެ ފަރާތުން ބައެއްފަހަރު ފެނޭ. އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީއަކީ ތުއްތުއިރު ދެނެގަނެވޭ ހާލަތެއް. މިކަންކަން ދެނެގަތުމުގަ ބެލެނިވެރިންނާ ޓީޗަރުންގެ ދައުރު ބޮޑު. އެފަދަ ކަމެއް ކުއްޖާގެ ކިބައިން ފާހަގަ ކުރެވިއްޖެ ނަމަ، ޑޮކްޓަރަށް ދެއްކުން މުހިއްމު. ވަރަށް ލޯބިން މި ހަފްތާގެ ޕްރޮގްރާމްގަ ޚާއްޞަ މެހެމާނެއްގެ ގޮތުގަ ބައިވެރިވަނީ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ހުންނަ މުޙައްމަދު ނަޒީހުގެ މަންމަ އަޒީނާ ޢަބްދުﷲ. އެންމެން ލޯބިން ނަޒީހުއަށް ކިޔަނީ ތުއްތު. ތުއްތުގެ މަންމަ އަޒީނާ ނުވަތަ އާއްމުކޮށް ކިޔާ ނަމުން އަޒީނަތު ކިޔާދިން ގޮތުން، އެންމެ ފުރަތަމަ ތުއްތުގެ މައްސަލައެއް ހުންނަކަން ފާހަގަކުރެވުނީ އުމުރުން 2 އަހަރުގަ. އަސްލު އަނެއް ފުރަތަމަ ދަރިފުޅު ވަރަށް ތުއްތުއިރު މި 2 އެންޑް ހާފް އެހާވަރުގަ މި ބޮޑަށް ފާހަގަ ކުރެވުނީ މި ތަފާތު ކަންތައްތަކެއް ހުންނަކަން. ދެން އޭރަކު ނޭނގެ އަސްލު މި ކިހިނެއް ކަމެއް ވަނީކީ. އޭރު އެއްކަ ވާހަކަ ދައްކަން އުނދަގޫވުމާ، ދެން ސަމާލުކަން ނުދިނުމާ، ދެން ބޮޑަށް މިހެން ހަނދާނެއް ވެސް ނުހުރޭ، އެއްތަނެއްގަ މަޑުން ވެސް ނުހުރޭ. ދެން އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް މިހެން ފާހަގަ ކުރެވެން ފެށީމަ ޑޮކްޓަރަށް ދެއްކި، ކުޑަކުދިންގެ ޑޮކްޓަރަކަށް ފުރަތަމަ ދެއްކި. ދެން ކުޑަކުދިންގެ ޑޮކްޓަރަކަށް ދެއްކީމަ މި ޑޮކްޓަރ ވިދާޅުވަނީ އަނެއް އަޑު އިވެންޏާމު ތަންކޮޅެއް ސްޕީޗް ލެސް ކުދިން ވެސް ތިބޭނެ. އެހެންވީމަ ވާހަކަ ދައްކާނެ. ދެން ވެސް މަޑުކޮށްލަ މަޑުކޮށްލަން ސްކޫލަށް ވައްދާފަ އެލްކޭޖީ، ޔޫކޭޖީ ނިމުންއިރު ވެސް ވާހަކައެއް ނުދައްކާ. ދެން އެހިސާބުން އަމިއްލައަށް ހަމަ މި ބޭނުންވީ އެސެސްމެންޓެއް ހަދާލަން. ދެން ސައިކޮލޮޖިސްޓަކަށް ދައްކައިގެން އެސެސްމެންޓެއް ހެދިއިރުގަ އެސެސްމެންޓުން އަސްލު ޑައިގްނޯސް ވެފަ އިންނަނީ އޯޓިޒަމް އެންޑް އޭޑީއެޗްޑީއަށް. އޭރުގަ ޑައިގްނޯސް ވެފަ އިންނަނީ. އެހެންވީމަ އޭޑީއެޗްޑީގެ މި ބައެއް ފީޗާސްތައް ވެސް އެބަ ހުރޭ، އޯޓިޒަމްގެ ވެސް އެބަ ހުރޭ. އުމުރުން 9 އަހަރުގަ ހެދި ޓެސްޓުތަކުން ވެސް ދެއްކީ ތުއްތުގެ ހުންނަނީ އޯޓިޒަމްއާ އޭޑީއެޗްޑީ ކަމަށް. މިފަދަ ގިނަ ކުދިންގެ ހާލަތު ވަޒަންކުރުމުގަ ގެންގުޅޭ މިންގަނޑުތަކުން ތުއްތުގެ ހުންނަނީ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީކަން ދެނެގަނެވުނީ އުމުރުން 16 އަހަރުގަ ހެދި ޓެސްޓުތަކުން. އަޒީނަތު ފާހަގަކުރި ގޮތުގަ ތުއްތުގެ ކިބައިން ބޮޑަށް ފާހަގަކުރެވެނީ މަޑުމައިތިރިކަން. އެހެން ނަމަވެސް އެއީ މީހުންނާ ވާހަކަ ނުދައްކާ މަޑުން އިންނަ އިނުން. އެހެން ނަމަވެސް ތެރަޕީއާއެކު ތުއްތުގެ ދިރިއުޅުމަށް އެދެވޭ ބަދަލުތަކެއް އައިއްސަވާ ކަމަށް އަޒީނަތު ފާހަގަކުރި. އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީކަން މި އެނގުނީ އެންމެ ފަހުން ހެދި ޓެސްޓުން. އުމުރުން މި 16 އިޔާސްގަ. ދެން މީގަ ޓެސްޓުތައް އިންނަނީ ކުދިންގެ އޭޖް ވަކި ހިސާބަކުން ހަމަ ބަދަލުވެ، އެހެންވީމަ ހަދާލާށޭ އިންނަނީ ބޮޑަށް. އެހެން އެންމެ ފަހުން މި ހެދި ޓެސްޓުތަކުން މި ދައްކަނީ މީގަ ކަހަލަ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީސް ހުންނަ ކުއްޖެއްކަން. ދެން ބޮޑަށް ފާހަގަ ކުރެވޭ އެ ދިމާވާ އުނގެނުމުގެ ހުންނަ ދަތިތަކާ، ހަނދާން ނުހުރުމާ، މިކަންތައްތައް އަސްލު މި އަންނަނީ މިހެން ވެގެންކަން. އެހިސާބުން އަސްލު ފާހަގަ ކުރެވެނީ. އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީކަން އަސްލު އެނގުނީމަ، މި އެއަށް ޑައިގްނޯސް ވެފަ އިނީމަ، ދެން ފާހަގަ ކުރެވުނު ކުރިން އޭޑީއެޗްޑީ، އޯޓިޒަމްއަށް މި ޑައިގްނޯސް ވެފަ އިންދަ ވެސް މި ފެންނަ ކަންތައްތަކަކީ އަސްލު މިކަމުން އަންނަ ދަތިތަކެކޭ މި ހުންނަނީ. ވާހަކަ ނުދައްކާ ވަރަށް ބަސްމަދު، ވަރަށް ލަދު ވެސް ގަންނާނެ. ދެން އެއްކަލަ މި ފެމިލީ ފަރާތުން، ބައްޕަ ފެމިލީ ފަރާތުން ވެސް އިންނަ ކަމެއް މި ލަދުގަތުން މި. ދެން އެހެންވީމަ ބޮޑަށް އަސް ހީކުރަނީ އެއީ އެހެން ވެގެންނޭ. ދެން އެކަމަކު ވާހަކަ ނުދައްކާނެ، ވަރަށް މަދުން ވާހަކަ ދައްކާނެ. ދެން މިހާރު ފާހަގަ ކުރެވެނީ ވާހަކަ ދައްކަން ބޭނުންވިޔަސް ބުނަން ބޭނުންވާ އެތި ނުބުނެވުނީމަ ދެން ހުއްޓާލާނެ. ދެން ސްކޫލުގަ ވާ ކަންތައްތައް ވެސް ކިޔައިދޭން ބޭނުންވާނެ. އެކަމު އަސްލު ތަންކޮޅެއް ބޮޑެތި ބަސްބަސް ވީމަ ބުނަން ނޭނގުނީމަ ދެން ބުނާނެ މަންމަ ބުނެބަލާށޭ. އެގޮތަށް މަންމަ ބުނާށޭ. އެހެން ބުނާނެ. ދެން މިހެން ހުއްދަ ހޯދާނެ ވަރަށް ކަންތައްތައް ކުރަން ވެސް. ދެން ޖުމްލަތައް ބޭނުން ކުރާނީ އޯކޭތަ ޓީވީ ބެލިޔަސް، އޯކޭތަ ފޯނު ނެގިޔަސް. ދެން މިހެން ގުޅުވާލާފަ. ދެން އެކަމު އަސްލު ސްޕީޗް ތެރަޕީ ގަވާއިދުން ދެވެންޏާމު ވަރަށް ބޮޑަށް ރަނގަޅުވޭ، ހަމަ ފާހަގަ ކުރެވޭ. ބައެއް ޕޭރެންޓްސްއަށް އަސްލު އިންނަ އެއްޗެއް މި ސްޕީޗް ތެރަޕީ ދިވެހިންނޭ ނޫނީ ވަކި ލެންގުއޭޖަކުންނޭ ނަގާނެ. އެކަމު އެ ކުއްޖަކަށް ފަސޭހަ ލެންގުއޭޖަކުން ނެގިއްޔާ ކަންނޭނގެ މީގަ ބޮޑަށް އޭގެ އަސަރު ކުރާނެ އިނގޭ. ދެން އަޅުން ނަގަނީ ހަމަ އިނގްލިޝުން. އެއީ ނަޒީހުއަށް ބޮޑަށް ފަސޭހައީ އިނގްލިޝުން ވާހަކަ ދައްކަން. އެހެންވީމަ. މިފަދަ ކުއްޖެއްގެ ބެލެނިވެރިޔަކަށްވެ ހުރެ ކަންކަން ދަސްކޮށް، އިތުރު މައުލޫމާތު ހޯދުމުގަ އެހެން ބެލެނިވެރިންގެ ފަރާތުން ލިބުނު އެހީތެރިކަން އަޒީނަތު ފާހަގަކުރި. އެއާއެކު ބެލެނިވެރިންނާއެކު އުޅުމުގެ ތެރޭގަ ގިނަ ކަންތައްތަކެއް ދަސްވިކަން ވެސް އަޒީނަތު ފާހަގަކުރި. ދެން ވަރަށް ކުޑައިރުން ފެށިގެން ވެސް ވަރަށް ފަސޭހަ ކުއްޖެއް. ދެން އިންނަނީ ހަމަ ވަކި ރޫޓީންއަކަށް. އެގޮތަށް ހާނާލެވިއްޖިއްޔާމު ބޮޑަށް އަސްލު އޯޓިޒަމްގެ މި ކަންތައްތައް ހުންނަ ކުއްޖެއް ވެއްޖިއްޔާމު މި ރޫޓީންއަކަށް ގެންދެވިއްޖާމު ވަރަށް ފަސޭހަވާނެ. ދެން ނޯމަލް ކުދިންނާ އެއްކޮށް ގެންގުޅޭތީ އަސްލު ބުނެލަން ބޭނުންވަނީ ވަރަށް ފަސޭހަ އެ ކުދިންނާ އަޅާ ބަލާއިރުގަ. އެއީ ވަކި ގޮތަކަށް ވަކި ކަމެއް ހުންނަން ޖެހޭނެ. މިސާލަކަށް ފެންވަރާ މި ތުވާލި ވެސް ވަކި ތަނެއްގަ އަޅުވަން ޖެހޭނެ. ހަމަ ހެދުން އެއްޗިސް ވަރަށް ތަރުތީބު ވާނެ. ދެން ހަމަ ހެނދުނު ލާ ހެދުން، ހަވީރު ލާ ހެދުން ހަމަ ބަރާބަރަށް އަމިއްލައަށް ވަކި ކުރާނެ. ދެން ބެޑުވެސް ހަމަ ހެނދުނު ހޭލާ ރީތިކޮށް ބެޑު އަޅާލާ ފެންވަރައިން ދަތް އުނގުޅައިން ބޭރަށް ނުކުންނާނީ. އެހެން އެގޮތަށް އެކަލަ އެހެން ހޭނިފަ އިންނާނީ. އެކަމް ދެން ތަފާތު އޮންނަނީ މިހެން ކަމެއް ދިމާވެގެން ވެސް އޭތި ކުޑަކޮށް ވެސް ޗޭންޖެސް އެއް އައިސިއްޔާމު ދެން ވަރަށް އުނދަގޫވާނެ. ފާހާނަ ވެސް ބޭނުންކުރާ ފާހާނަ ނޫން އެހެން ފާހާނައަކަށް މިހެން ކަމެއް ދިމާވެގެން ވެސް ވެއްދިއްޖެޔާމު ދެން އިންނާނީ އޮޅިފަ. ދެން ހަމަ ކޮށީގަ އިންނަ ފާހާނަ ނުވަދެ އަނެއްކާ އަނެއް ކޮށީގަ އިންނަ ފާހާނަ ވެސް ދާނެ. އެކަހަލަ ކަންތައްތައް ދިމާވޭ. އެކަމަ އަނެއްހެން ހަމަ ވަރަށް ފަސޭހަ މިކުދިންގެ އަސްލު ރޫޓިންއަކަށް އެ ގެންދެވިއްޖެޔާމު އެއީ އަޅުގަނޑު އަސްލު ބަލާ ގޮތަކީ. އެ ކުއްޖާ އެހެން ހާނުވާލެވިއްޖާމު ވަރަށް ފަސޭހައޭ. ނުކުޅެދުންތެރިކަމެއް ހުންނަ ކުއްޖެއްނަމަ ދެން ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ، ސްކޫލަށް ދިއުމާ ތައުލީމް ހާސިލްކުރުމަށް އެހެން ކުދިންނާ ތަފާތު ރާސްތާއެއް އިހްތިޔާރު ކުރަން ޖެހުން. ރާއްޖޭގަ މިފަދަ ކުދިންގެ ތައުލީމަށް ކުރިއާ އަޅާ ބަލާއިރު، ބޮޑު ކުރިއެރުމެއް ވަނީ އައިސްފަ. މިހާރު އެންމެ ފުރަތަމަ ނަޒީހު މި ސްކޫލަށް ލައިގެން މި އަޅުމެން މި އުޅުނީ ވިލިމާލޭގަ ފުރަތަމަ. ދެން ވިލިމާލޭ ސްކޫލުގަ އުޅުނީ ސެން ކްލާހުގެ ޕޭރެންޓުންނާ އެކަން އުޅުންއިރު، ދެން ހުރިހާ ޕޭރެންޓްސް އައިސް މިހެން ވާހަކަ ދައްކާލާއިރުގަ މި ހުންނަނީ ހަމަ ގާތްގަނޑަކަށް ނޭނގޭ ޕޭރެންޓްސް ގިނައީ. ކުއްޖާއަށް މި ދިމާވަނީ ކޮން ކަމެއް ކަމެއް ނޭނގޭ. ކުއްޖާގެ ހުންނަނީ ކޮން ކަހަލަ އުނދަގޫ ތަކެއް ކަމެއް އަސްލު ޕޭރެންޓްސްއަށް ނޭނގެންޏަކާ ނޭނގޭނެ މިހެން ބުނެދޭކަށް ވެސް ދޯ. އޭރު އެއްކޮށް އުޅުނު ޕޭރެންޓްސް ހަމަ ޕޭރެންޓް ސަޕޯޓް ގުރޫޕެއް ގޮތަށް މަސައްކަތް ކުރީ. ހަމަ އެކަކު އަނެކަކަށް އެހީތެރިވި. ކުދިންނަށް ބޭނުންވާ ތެރަޕީތަކަށް ވެސް ކުދިކުދި ފޯމް ފުރާދިނުމާ މިކަހަލަ ކަންތައްތަކަށް ހަމަ އެހީތެރިވެދިނީ. ދެން އެގޮތަށް ކުރެވުނު މަސައްކަތުން އަސްލު ދެން އަޅުގަނޑު މިހާރު ހަމަ އެންޖީއޯއެއް ވެސް ހަދައިގެން އެންޖީއޯއެއްގަ ވެސް އެބަ މަސައްކަތް ކުރަން. ބުނެލަން ބޭނުންވަނީ ޕޭރެންޓެއްގެ އަސްލު ހައިސިއްޔަތުން ވަރަށް ބައިވަރު ކަންތައްތައް އެނގެން ޖެހޭ. އަދިވެސް ހަމަ އިތުރަށް ދަސް ކުރަން ވެސް ބޭނުންވޭ. ދެން ނަޒީހުގެ އޭޑީއެޗްޑީ، އޯޓިޒަމް މިކަންތައްތައް ހުރިކަން އެނގުނީ ބޮޑަށް އެންޖީއޯ ހަދައިގެން މިކަމުގެ ތެރޭ މަސައްކަތް ކުރަމުން އިތުރަށް ހަމަ މި އެވެއާނެސް ޕްރޮގްރާމްތަކުގަ ވެސް ބައިވެރިވާން. ދެން އޭގެ އިތުރަށް މި އެވެއާނެސް ޕްރޮގްރާމްތައް އެބަ ހިންގަދެން ކުދިންނަށާ ޕޭރެންޓްސްއަށާ. ދެން ނަޒީހުގެ އައިކިއު ލެވެލް މި ހުންނަނީ 69އަށްވުރެ ދަށްކޮށް. އެންމެ ފުރަތަމަ މި ސްކޫލަށް މިލީ ޕްރީ ސްކޫލަށް. ޕްރީ ސްކޫލަށް ލީއިރު މި ދިމާވީ ހަމަ ވާހަކަ ނުދެއްކުމާ، ދެން ބޮޑަށް އޭރުގަ އާންޓީސްމެންނަކަށް ވެސް އަސްލު ނޭނގޭ ދޯ ކުދިންގެ މި ހުންނަ ކަންތައްތަކެއް. ދެން އަބަދުވެސް ކޮމްޕްލެއިން އަންނަނީ ވާހަކައެއް ނުދައްކައޭ، ކޮންމެސް ކުއްޖަކަށް އުނދަގޫ ކޮށްލަނީއޭ. ބޮޑަށް ހަނދާނެއް ނުހުރޭ. ނަމާދު ކުރާ އެއްޗިހި ކިޔާދިނަސް، ޝަހާދަތް ކިޔާދިނަސް، އެ ވަރަށް ކުދިކުދި އެއްޗިހި ވެސް ހަމަ ހަނދާނެއް ނުހުރޭ. ދެން އެހިސާބުން މި ގްރޭޑް 1އަށް ގެނައީ ވެސް ހަމަ އަމިއްލަޔަށް ރިޕީޓް ކޮށްލާފަ. ޔޫކޭޖީގަ ވެސް ހަމަ މަޑުކޮށްލިން، އެއް އަހަރު މަޑުކޮށްލާފަ، ރަނގަޅު ވޭތޯ ބަލަން މަޑުކޮށްލާފަ ގްރޭޑް 1އަށް ގެނައީ. ދެން އެކަމަކު މި ގްރޭޑް 1އަށް އައިސް މުހިއްދީން ސްކޫލުން ދެން ސެން ޓީޗާސްގެ ސެން ޑިޕާޓްމަންޓުން ވަރަށް ބޮޑަށް އެހީތެރިކަން ލިބުނު. ދެން އަޅުގަނޑު ހަމަ ފާހަގަ ކޮށްލާނަން މުޅި މާލެ އޭރިއާ ބަލާއިރު އަސްލު މުހިއްދީން ސްކޫލްގެ ސެން ޑިޕާޓްމަންޓް ވަރެއް އަސްލު އަދި ހަމަ މި ދިމައެއް ނުވޭ. ވަރަށް ބޮޑަށް ޕޭރެންޓުންނަށް އެހީތެރިވެދޭ ކުދިންގެ ކަންތައްތަކުގަ. މިދެންނެވި ދާންވާ މަގު ނޭނގިފަ ތިބޭ ޕޭރެންޓްސްއަށް މި ކިޔާލަދޭ. ދެން ވިލިނގިލީގަ މި އުޅުނީ 12 އަހަރު. 12 އަހަރު އުޅުންއިރު އިންކްލޫސިވް ތައާރަފް ކުރި ފަހުން އަސްލު ކުދިން މި ނޯމަލް ކުދިން އެކަގެ ކްލާހަށް ކުދިން މި ގެންދަނީ ވަކި މިސާލަކަށް 2 ގަޑިއިރަށް 3 ގަޑިއިރަށް މި ގެންދަނީ. އަސްލު އެކަން އެ ކުރަނީ ހަމަ ކުއްޖާ ރަނގަޅަކަށް ކަން ވެސް ގަބޫލު ކުރަން. އެކަމަކު ދިމާވަނީ ވަރަށް ބައިވަރު ކުދިން ތިބޭ ކްލާހެއްގަ، 30 ކުދިން ނޫނީ 35 ކުދިން ތިބޭ ކްލާހެއްގަ މިކަހަލަ ކުއްޖަކު ބޭންދީމަ އިތުރު ޓީޗަރެއްގެ އެހީތެރިކަން ނުލިބެންޏާމު އެ ކުއްޖާ ވަރަށް ބޮޑަށް ބާކީވޭ. ދެން އެންމެ ބޮޑަށް އަސްލު ދިމާވަނީ ޓީޗާސް ވެސް އެވެއާއެއް ނުވޭ، ކުދިން ވެސް އެވެއާއެއް ނުވޭ. ދެން އޭރުގަ ހަމަ ވަރަށް ބޮޑަށް ނަޒީހުއަށް އޭގެ އަސަރު ކުރި. ދެން ބިހޭވިއަ ކަންތައްތައް ވަރަށް ބޮޑަށް އައި ހަމަ. އެ ކުއްޖާ ފަރާތުން ނުފެންނަ ވަރަށް ބައިވަރު މި ބިހޭވިއަ އިޝޫސްތައް އައިސްގެން ދެން ނުގެންދަން ފެށި. އެކަމް އޭރަށް ބަލާފަ މިހާރު ސްކޫލްގެ މާހައުލު ވަރަށް ރަނގަޅު. ބޮޑަށް ހަމަ އަނެއް ކުދިން ވަރަށް އެވެއާ. ހަމަ ކުދިންގެ ފަރާތުން ވަރަށް ސަޕޯޓިވް. ބޮޑަށް ހަމަ އެއީ ކޮންކަހަލަ ކުއްޖެއްކަން އެނގެންޏާމު ކައިރީ އެއްކަ ބައިވެރި ކުރުމާ، ކިޔާދިނުމާ، އެއްކޮށް ގެންގުޅުމާ. ދެން އެނގޭ ހަމަ އެއްކަ ވަރަށް ގިނައިން ފާހަގަ ކުރެވޭނެ. ނަޒީހު އިންނަ ކްލާހުގަ ވެސް ހަމަ ބުނާނެ ވަރަށް ހެލްޕް ވާނެ ކުދިން. އެހެންވީމަ އެ ސްކޫލް މާހައުލުން ދެން މެނޭޖްމަންޓުން ސްކޫލުން އެދޭ ކަންތައްތައް ހަމަ ވަރަށް ރަނގަޅޭ. އޭގެ އިތުރުން ހަމަ ކުދިން ވަރަށް އެވެއާ. ދެން އަޅުގަނޑުވެސް ބޭނުންވޭ ހަމަ ކުދިންނާ އެވަރަށް ޕޭރެންޓްސް ވެސް އެވެއާ ވާން. ތުއްތު ކުޑައިރު އެންމެ ދަތިކަމަކަށް އަޒީނަތު ފާހަގަކުރީ ތެރަޕީ ދިނުމުގަ ދިމާވި ކަންކަން. އެ ދަތިކަމުގަ އުޅެމުން އެކުގަ އުޅުނު ބެލެނިވެރިންނާއެކު، އަޒީނަތް ވަނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ތެރަޕީ ދިނުމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ޖަމިއްޔާއެއްވެސް ރަޖިސްޓްރީކޮށްފަ. ދެން ކުރިން ހަމަ ފާހަގަ ކޮށްލިހެން އެންޖީއޯ މި ހެދުނީ ނަޒީހު ލިބުނީމަ. ނަޒީހުގެ ކަންތައްތަކުގަ ހަމަ މިހެން ނުކުމެގެން އުޅެމުން ކުރެވުނު މަސައްކަތެއް މި އެންޖީއޯގަ އެކަކު އަނެކަކަށް އެހީތެރިވެ ދިނުން. ދެން އޭރު އަޅުގަނޑުމެންނަށް ވިލިމާލޭގަ އުޅުން އިރު ވާގޮތަކީ އެއްގޮތަކަށްވެސް އެކޮޅަކުން އެއްވެސް ކަމެއް ނުކޮށްދެވޭ. ކުދިންގެ އެއްވެސް ތެރަޕީއެއް ނުލިބޭ. ދެން ތެރަޕީ ނަގަން މި އަންނަން ޖެހެނީ މާލެ ނޫނީ ހުޅުމާލެ މި އަންނަން ޖެހެނީ ދޯ. ދެން އައިޖީއެމްއެޗްގަ އިންނަނީ ވަރަށް ދިގު ކިއުއެއް. 2 އަހަރު 3 އަހަރު ވާއިރު ވެސް ނުލިބޭނެ ހަމަ ސްޕީޗް އެންމެ ސެޝަނެއް ވެސް. އެހެންވެ ދެން ހުޅުމާލެ ގެންދަން ވެސް ފެރީއެއްގަ ދަތުރުކޮށްފަ. ދެން އޯޓިޒަމް މި ސިވިއަ ކުއްޖެއް ގޮވައިގެން ޕޭރެންޓަކު އައިސް ކާރެއްގަ ހުޅުމާލެއަށް އެއްކަ ތެރަޕީ ނަގަން އެ ހިސާބަށް ދެވޭއިރުގަ އެ ކުއްޖާގެ ތެރަޕީ ގަޑި އިންނާނީ ހަމަ ގޮސް. ގިނަ ފަހަރަށް ނުވެސް ގެންދެވޭނެ ކުދިންނެއް. ދެން އެކަހަލަ ބައިވަރު ކަންތައްތައް ދިމާވާތީ ކުދިން ތިބެނީ އެއްވެސް ވަރަކަށް ތެރަޕީ ނުލިބި. ދެން ފުރަތަމަ މަސައްކަތް ކުރީ ހަމަ ހުޅުމާލެ މި ވިލިމާލޭގަ ތެރަޕީ ދެވޭ ގޮތް ހަދަން. ދެން އޭރުގަ އެއްކޮށް ތިބި ޕޭރެންޓްސްއާ އެއްކޮށް ވާހަކަ ދައްކާލާފަ އެންޖީއޯ ރަޖިސްޓަރ ކުރީ. ދެން ރަޖިސްޓަރ ނުކޮށް މިހެން ކިތަންމެ ވަރަކަށް ސަރުކާރުގެ އޮފީސްތަކަށް ދިޔަޔަސް، މިނިސްޓްރީއަށް ދިޔަޔަސް، ވަކިވަކިން ސިޔާސީ މީހެއް ކައިރިއަށް ދިޔަޔަސް، ހަމަ ނީނދެ އެއްވެސް ކަމެއް ނުކުރެވޭ. އެއްވެސް ބާރެއް ނީނދެ ގާނޫނީ ގޮތުން އިންނަ. ދެން އެހެންވެ ހިތަށް އެރީ ހަމަ މި ގާނޫނީ ގޮތުން އިންނަ ބާރެއްގެ ދަށުންނޭ ދާނީ. ހަމައެކަނި ސެން ކްލާހުގެ ޕޭރެންޓްސް މަންމަމެން އެކަނި އެންޖީއޯ މަސައްކަތް ކުރަނީ. އެހެންވީމަ އެގޮތަށް ފެށުނު މަސައްކަތެއް. ދެން އަޅުގަނޑުމެން އޭރުގަ ވިލިނގިލީގަ އެމްޕީގެ އެހީތެރިކަމާއެކު އޮފީހެއް ވެސް ހެދުނު ތެރަޕީ ރޫމަކާ އެއްކޮށް. ދެން އެތާގަ ވިލިނގިލީގަ ތިބި ކުދިން މި ސްކްރީނިން ކުރިއަށް ގެންދެވުނީ. ފިޒިއޮތެރަޕީ ބޭނުންވާ ކުދިންނާ، ސްޕީޗް ބޭނުންވާ ކުދިންނާ ސްކްރީނިން ކުރިއަށް ގެންދެވުނު. ދެން މިހާރު ދިރިއުޅުން މި ހުޅުމާލެއަށް ބަދަލުވީމަ، ވަރަށް ގިނަ ޕޭރެންޓްސް ވެސް ކުދިން ވެސް ފްލެޓް ލިބިގެން ހުޅުމާލެއަށް ބަދަލުވި. އެހެންވީމަ ބޮޑަށް މިހާރު މީނދީ ހަމައެކަނި ވިލިނގިލިންގައި ނޫނޭ މަސައްކަތް ކުރާނީކީއެއް. މާލޭ އޭރިއާގެ ދެން ހަމަ ހުރިހާ ސްކޫލްތަކަށް ވެސް ކުދިންނަށް ވެސް މި ހިދުމަތް ދެވޭތޯ. ދެން މިހާރު މި މަސައްކަތް ކުރަނީ އެގޮތަށް ސްކޫލްތަކުގެ ޕޭރެންޓްސްއަށް މި ހަމަ އެވެއާނެސް ޕްރޮގްރާމްތައް މި ހިންގަނީ. މައްސަލައެއް ނެތް އޯޓިޒަމް ނޫނިޔާ އޭޑީއެޗްޑީ ނޫނިޔާ ކޮންމެ ކަމަކަށް ވިޔަސް އެބަ ބޭނުންވޭ ކުދިންނަށް މި ވަރަށް ބައިވަރު ތެރަޕީތައް. ހާއްސަކޮށް މި ސްޕީޗް، އޯޓީ، ދެން ބިހޭވިއަލް ތެރަޕީ އެބަ ބޭނުންވޭ. އެހެންވީމަ ރާއްޖޭގަ އެންމެ ބޮޑަށް މި އުނދަގޫވާ އެއްކަމަކީ ތެރަޕީތައް ކުދިންނަށް ނުލިބުން. ދެން އަޅުގަނޑުމެން މީގެ ގާތްގަނޑަކަށް މި އެންޖީއޯ އަދި ރަޖިސްޓަރ ކުރުމުގެ 2 އަހަރު ކުރިން، އެ 5 އަހަރު ކުރިން ވެސް ކުރަން ފެށި މަސައްކަތެއް މި ތެރަޕިސްޓުން ހޯދުން، ކުދިންނަށް ބޭނުންވާ ތެރަޕީ ނުލިބިގެން. ދެން މިހާރު ވެސް އަޅުގަނޑުމެން މި ހަމަ އެއް ކަމެއްގަ މި ހަމަ އެއް ވާހަކައެއް މި ދައްކަން ޖެހެނީ. ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތަކުން ހަމަ ދަންނަވަނީ އެއް ޖަވާބެއް. އެ ތެރަޕިސްޓުން މަދީއޭ. ރާއްޖޭގަ ކީއްވެގެން ބާއޭ އަޅުގަނޑު ހިތަށް އަރަނީ މިހާވަރަށް ކުދިން ގިނައިރުގަ ތެރަޕިސްޓުން އަސްލު މަދީ. ހުޅުމާލޭ ހޮސްޕިޓަލުގަ މި އޮކިއުޕޭޝަނަލް ތެރަޕީއަށް އިންނަނީ އެންމެ ތެރަޕިސްޓެއް. ދެން އެއީ ހުޅުމާލޭ ހޮސްޕިޓަލުން އެ ނަގަނީ ފޭސް 2 ހަމަ ހުރިހާ ހިސާބަކުން އެ ނަގަނީ ހުޅުމާލޭ ހޮސްޕިޓަލަށް އެންމެ ތެރަޕިސްޓެއް. އައިޖީއެމްއެޗްގެ ވެސް ހަމަ ވަރަށް ބޮޑު ކިއުއެއް އެބަ. ދަރިފުޅު ނަން ނޯޓް ކޮށްގެން 3 އަހަރު ފަހުން މިހާރު އަދި އެންމެ ސެޝަންއަކަށް ގެންދެވުނީ. އެހެން ވެއްޖިއްޔާމު އެއީ ވަރަށް ބޮޑު އަސްލު އުނދަގުލެއް އަޅުގަނޑުމެން ކަހަލަ ޕޭރެންޓުންނަށް. ދެން އެންސްޕާއިން އިނދޭ އަނެއް ތެރަޕީތަކަށް ކަވަރ ކުރޭ. މިސާލަކަށް އެ ނަގާ ތެރަޕީތައް ނަގާދޭ ކްލިނިކަކުން މި ކޯޓޭޝަން ނަގައިގެން ގެންދިޔައިމަ އެބަ ތެރަޕީތައް ނެގޭ އެބަ. އެހެންވީމަ އެ ފުރުސަތު ވެސް އެބަ އިނދޭ. އެކަމް އަޅުގަނޑުމެންނަށް މި ދިމާވަނީ މި އެސެސްމަންޓް ހަދަން އެބަ އަނެއްކާ ކިއުއަކަށް ދާން ޖެހޭ. ބޮޑަށް މާލެ މި ސަރަހައްދުގަ އުޅޭ ކުދިންނަށް މިހާ ދަތިއިރު އަދި އަތޮޅު ތެރެއިން އަޅުގަނޑުމެންގެ މި ކުދިން ކިހިނެއް ބާއޭ މި އެސެސްމަންޓު ހަދާނީ. އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ހުންނަ ކުއްޖެއްގެ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން އެހެން ބެލެނިވެރިންނާއެކު ކުރެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ އަޒީނަތު ވެސް ފާހަގަކުރަނީ ތެރަޕިސްޓު މަދުވުމާ ހޯދާ ފަރުވާގެ އަގުބޮޑުކަން. އަޒީނަތު ފާހަގަކުރި ގޮތުގަ މި ތެރަޕީއާ އެސެސްމަންޓްތައް ހެދުމަށް އެންމެ ބޮޑު ހުރަހެއް އޮތީ ރަށްރަށުގަ ދިރިއުޅޭ ނުކުޅެދުންތެރިކަން ހުރި މީހުންނަށް. އެއާއެކު މުޖްތަމަޢުގެ ފަރާތުން އަދިވެސް އެންމެ އެދެވޭ އެއްބާރުލުން ނުލިބޭތީ، ބޭރުތެރޭގަ އުޅޭއިރު ދިމާވާ ހާދިސާތައް އަޒީނަތު ފާހަގަކުރި. މުޖްތަމަޢު ބުނެލަން ބޭނުންވަނީ ޖަޖް ނުކުރައްވާށޭ. ދެން އަޅުންމެން ހަމަ ވަރަށް ދެރަވާ ކަމެއް އެ. ވަރަށް ގިނައިން ޖަޖް ކުރާނެ. ދެން ކުދިން ވެސް ޕޭރެންޓްސް ވެސް ބޮޑަށް ސްކޫލް މާހައުލުން މި ފެންނަނީ އަޅުގަނޑުމެންގެ ކުދިން ވީލްޗެއާގަ ގެންދާ ކުދިން ނޫނިއްޔާމު ޑައުން ސިންޑްރޯމް، އޯޓިޒަމް ކުދިން ގޮވައިގެން ވަރަށް އުނދަގުލުން ޕޭރެންޓްސް ސްކޫލަށް ވެސް މި ގެންދަނީ. ގެންދާއިރު ވަރަށް ގިނައިން ހަމަ ޕޭރެންޓްސް ތިބޭނެ ކުދިން ގޮވައިގެން ވެސް އެކުދިން ރޯ އަޑު ނޫނިއްޔާމު މިހެން ހަޅޭއްލަވާ ބިންމަތީ އޮށޯވެ ވެސް ހަދާނެ. އެކަހަލަ ގަޑިގަޑީގަ ވެސް ތިބޭނެ ބަލަން. ދެން ބައެއް ފަހަރަށް ހަމަ އަޑު އިވޭ ވަރަށް ވެސް ބުނާނެ. ދެން ނުބުނެދެނީ ހެއްޔޭ؟ ދެން އެ ކީއްވެހެއްޔޭ އެކުދިން އެހެން އުޅެންވީ، ބަސް ނާހަނީއޭ؟ އެކަހަލަ އެއްޗެއް ބުނީމަ އަސްލު ވަރަށް ދެރަވޭ. ދެން ބޮޑަށް އަސްލު ހޭލުންތެރިކަން ކުޑަވީމަ އެއީ. ދެން އަޅުގަނޑުމެންނަށް މި ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ އަޅުގަނޑުމެން އަމިއްލައަށް ބޭނުންވެގެނެއް ނޫންކަން މި ކުދިން މި ލިބެނީކީ. ދެން ބޮޑަށް ހަމަ މި ކަންތައްތައް އެނގޭނީ، ބޮޑަށް އަންޑަސްޓޭންޑް ވާނީ މި ކަހަލަ ޕޭރެންޓަކަށް. އެހެން ނޫނިއްޔާމު ހަމަ ވަރަށް ނޭނގޭނެ. އެކަމަކު ބޭނުންވަނީ ހަމަ މުޖްތަމަޢު އަޅުގަނޑުމެންގެ ކުދިން ވެސް ބަލައިގަންނަ، އެ ކުދިންނަށް ބޭނުންވާ މި ކަންތައްތައް ފަސޭހައިން ކޮށްދެވޭނެ ފުރުސަތު ސަރުކާރުން ވެސް ހަމަޖެހިގެން، އެ ކުދިންނަށް ބޭނުންވާ ތެރަޕީތަކާ، އެ ކުދިންނަށް ބޭނުންވާ އެހެން ސްކޫލުން ވެސް ބޭނުންވާ އެހެން ކަންތައްތައް އަސްލު ފަސޭހައިން ލިބޭނެ ގޮތެއް ހަމަޖެހުން އަސްލު ވަރަށް ބޭނުންވޭ. ކޮންމެ ކަހަލަ ނުކުޅެދުންތެރިކަމެއް ހުންނަ ކުއްޖެއް ނުވަތަ މީހެއްވިޔަސް އެމީހަކަށް ލިބެންވާ އަޅާލުމާ، ލޯތްބާ އެހީތެރިކަން ފޯރުކޮށްދެވިއްޖެނަމަ އުފާވެރި ދިރިއުޅުމެއް އެއިން ކޮންމެ ފަރާތަކަށް ވެސް ހޯދާދެވިދާނެ. އަޒީނަތު ފާހަގަކުރި ގޮތުގަ މިހާރު އުމުރުން 17 އަހަރު ވެފަވާ ތުއްތުގެ ކަންތައްތަކުގަ އެންމެ ބޮޑު އެހީތެރިކަމަކާ އެއްބާރުލުމެއް ލިބެނީ އާއިލާގެ ފަރާތުން. ފެމިލީން ވަރަށް ބޮޑަށް އެހީތެރިކަން ލިބޭ އިނގޭ. ކުޑަ ދެމީހުން ވެސް އެނގޭނެ ހަމަ ތުއްތުއަކީ މި ކަހަލަ ކުއްޖެކޭ، އެހެންވީމަ ހެލްޕް ބޭނުންވާނެ. ދެން ހޯމްވޯކް ހަދާ ގަޑީގަ ވެސް ހަމަ އައިސް ވަރަށް ހެލްޕް ވެދޭނެ. ދެން ގޭތެރޭގަ އުޅޭއިރު ވެސް ހަމަ ވަރަށް ލޯބިން އުޅޭނެ. ވަރަށް މި ބޮޑަށް ދެން ތުއްތު ވެސް ހަމަ ބޮޑަށް ނަޒީހު ބޮޑަށް ލައިކް ވާނީ އެންމެ ކުޑަ މީހާ. ދެން އެއީ ގާލްއެއް، ދެން ބޭބީއެއް، ދެން އެންމެން ކިޔަނީ ބޭބީ. ދެން އެހެންވީމަ އޭނަގެ ބެސްޓް ފްރެންޑަކީ ވެސް ބޭބީ. ހުންނަ ނަޒީހުގެ ދޮންތި ޒެން ޓީޗަރެއް އިނގޭ. ދެން އެހެންވީމަ ވަރަށް ފަސޭހަ ބޮޑަށް ސްކޫލްގެ ކަންތައްތަކާ މި އަޅުގަނޑަށް ނޭނގޭ ކަންތައްތައް ވެސް ބޮޑަށް ހަމަ ބޮޑުދަރިފުޅު ކައިރީގަ އަހާލީމަ ފަސޭހަ. ހަސްބެންޑް ހަމަ ހުރިހާ ކަމެއްގަ ވެސް ވަރަށް ސަޕޯޓިވް ވާނެ. ދެން ބޮޑަށް އަސްލު އެންޖީއޯ ހިންގާ މި ކަންތައްތައް ދެން މިހާރު އެއް ދައުރު ނިމުނީ މި ރައީސާއެއްގެ ގޮތުގަ ހުރެ. އެހެންވީމަ ފައުންޑާ އަދި ރައީސާއެއްގެ ގޮތުގަ މިގޮތަށް ހަމަ ބަޔަކު ގޮވައި މަސައްކަތް މި ކުރެވެނީ ހަސްބެންޑްގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބޭތީ. ދެން ގޭތެރޭގަ ހަމަ ކުދިންގެ ކަންތައްތައް ވެސް ބަހައްޓާފަ އެންޖީއޯ ކަމެއްގަ ވިޔަސް ޕޭރެންޓެއްގެ ގޮތުން ނަޒީހުގެ ކަމެއްގަ ވިޔަސް ލެވޭނީ ހަމަ ހަސްބެންޑްގެ ވަރަށް ވަރަށް ސަޕޯޓް ލިބިގެން. އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީއަކީ މުޅި އުމުރަށް އެ ނުކުޅެދުންތެރިކަމާއެކު ދިރިއުޅެން ޖެހޭ ހާލަތެއް. އުމުރުން ދުވަސްވަމުންދާ ވަރަކަށް އެމީހުންގެ ދިރިއުޅުން ބައްޓަންކުރަން ބޭނުންވާ ގޮތަކަށް، ދިރިއުޅުމުގެ ކަންކަން ދަސްކޮށްދީ، ފަރިތަކޮށްދިނުމަކީ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ހުންނަ މީހުންނަށް އަޅުގަނޑުމެންގެ ފަރާތުން ލިބޭނެ ބޮޑު އެހީތެރިކަމެއް. އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީއާ ގުޅޭގޮތުން އިތުރަށް އޮޅުންފިލުވާލުމަށް އަޅުގަނޑު ވާހަކަ ދައްކާލީ އުނގަންނައި ދެއްވުމުގެ ދާއިރާގަ 30 އަހަރަށްވުރެ ގިނަ ދުވަސް ހޭދަކުރައްވާފަ ރަހްމާ އީސާޔާ. 30 އަހަރު ކިޔަވައިދިނުމުގެ ދާއިރާގަ ހޭދަކުރައްވާފަ ރަހްމާ މާސްޓަރސް ޑިގްރީ ހާސިލްކުރައްވާފަނީ ސްޕެޝަލް އެޑިއުކޭޝަންގެ ދާއިރާއިން. އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ އަޅުމެން މި މިހާރު ބޮޑަށް ބަލާ ކަމުގަ ވަންޏާމު މީގެ ތެރޭގަ މިހުންނަނީ ސިކުނޑީގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނާ ޑައުން ސިންޑްރޯމް ކުދިން. ޑައުން ސިންޑްރޯމް ކުދިންނަކީ އެކުދިން ބަނޑުގަ އުފެދެމުން އަންނައިރު ކްރޮމޮޒޯމްސްއަށް ދިމާވާ އެބްނޯމަލްއެއްގެ ސަބަބުން ދިމާވާ ކަމެއް. އެއީ 21 ވަނަ ކްރޮމޮޒޯމަށް، އެ ކްރޮމޮޒޯމް އެހެން ކޮންމެ ޕެއާއެއް ދޭއް ދޭއް ވެގެން ދާއިރުގަ މި ކްރޮމޮޒޯމް ތިނެއްކަށް ބަދަލު ވެގެން ދާނެ. އެހެންވީމަ މީ 21 މާޗް ގެ ގޮތުގަ މި ދުވަސް މި ފާހަގަ ކުރަނީ ވެސް. ދެން އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ހުންނަ ކުދިންނަށް މީކީ އާންމުކޮށް އެހެން މީހުންނަށްވުރެ ސިކުނޑީގަ ތަންކޮޅެއް އެއްކަލަ މި ބުނާ ކަމުގަ ވަންޏާ ތެތްކަން ދަށް ކުދިން. މި ކުދިންނަށް ލާނިން ޑިސެބިލިޓީގެ ތެރޭގަ ހަމަ ހިމެނޭ ގޮތަށް މި ކުދިންގެ ވެސް ކަންތައްތައް ކުރުމަށް ލަސްކަމެއް އެބަ އާދޭ. އަދި އަމްދުން މި ކުދިންގެ މި ގްރޮސް މޮޓޯ ސްކިލްސް، ފައިން މޮޓޯ ސްކިލްސް ވެސް އެހެން ކުދިންނާ އަޅާ ބަލާއިރުގަ ދަށްވެގެން އަންނާނެ. އެގޮތުން މި ކުދިންނަށް ހިނގާ ބިނގާވެ އުޅުމުގަ ވެސް ލަސްކަމެއް ހުރޭ. ކަންތައްތައް ކުރުމުގަ ވެސް އަނެއް މި ސިކުނޑިއަށް ނަގައިގަތުމުގަ ލަސްކަން ހުންނަ ކަމަށް ފާހަގަ ކުރެވޭ. ދެން މި ކުދިންނަކީ ވަރަށް ބޮޑަށް ބަލައިގެން ދަސްކުރާ ކުދިން. އެހެންމަ މި އެ ކުއްޖަކު އުޅޭ މާހައުލުގަ އެ ހިނގާ ކަންތައްތަކެއް ވަރަށް ފަސޭހައިން ދަސްކޮށްލާނެ. އެހެންމަ ވަރަށް އެހެން މީހުންނާ ވަރަށް ގުޅިގެން އުޅޭ އުފާވެރި މިޒާޖެއްގެ ކުދިންތަކެއް ގިނަ ފަހަރަށް މި ކުދިންނަކީ. އެހެންމަ އަބަދުވެސް ބަލަން ޖެހޭނެ މި ކުދިން އުޅޭ މާހައުލަކީ ވަރަށް ރައްކާތެރި، އުފާ، އަމާން، ރައްކާތެރި މާހައުލެއްގެ ގޮތުގަ ހުރެވޭތޯ. އޭރުން އެކުދިން ދަސްކުރާނީ އެ ގޮތްތައް. ދެން ފިލާވަޅެއް ދޭކަމުގަ ވަންޏާމުން ވެސް ހަމަ މިކުދިންނަށް ވަރަށް ބޮޑަށް ކިޔާދޭން ޖެހޭނެ. ކިޔާދޭއިރުގަ ހަމަ ގޮއްސަ ފިލާވަޅު ހަމަ މި އެއްތަނަކަށް ހުއްޓި ހުރެގެން ކިޔާދިނުމުގެ ބަދަލުގަ ތަފާތު އާއްމު ދިރިއުޅުމުގަ ބޭނުންކުރާ އެއްޗިހި ބޭނުންކޮށްގެން ކިޔާދިނީމަ މިކުދިންގެ ސިކުނޑީގަ ހަރުލާފަ ހުންނަލެއް ތަފާތުވެގެން އަންނާނެ. އެހެން އަބަދުވެސް ބަލަންވާނެ ކިޔަވާދޭއިރުގަ ވެސް މިކުދިންނާ އެއްކޮށް އުޅޭ ބަޔަކު އަނެއް ވީހާވެސް ބޮޑަށް ކުދިންނާ ގުޅިގެން އެ އެއްޗިހި ބޭނުންކޮށްގެން ކިޔަވާދޭން. މިހާރު މިކުދިންނަށް މި އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ހުންނަ ކުދިންނާ އެއްކޮށް އުޅޭއިރުގަ ހާއްސަ ކަމެއް އާއްމު ދިރިއުޅުމުގަ މިހެން އުޅޭއިރު ހާއްސަ ކަމެއް ދޭންޖެހޭ މާބޮޑު ކަމެއް ނުހުންނާނެ. އެކުދިންނަކީ ހަމަ އެހެން މީހުންނާ ވެސް އެއްކޮށް ހަމަ އަނެއް އުޅޭ ކުދިން. އެހެންވީމަ ވަރަށް އެކުވެރި މާހައުލެއްގަ އުޅޭނީ. އެކަމަކު އެކުދިންނަކީ ތަންކޮޅެއް ބައެއްފަހަރު ސްޓަބަން ވެދާނެ. އެހެން ވެއްޖެއްޔާ އެމީހުންނަށް ރީތިކޮށް ބުނީމަ މީހުން ކުރާނެ އާއްމުކޮށް ހަމަ. އެހެންމަ އެގޮތަށް ބައްޓަން ކުރަންވާނެ މިކުދިންނާ އެއްކޮށް އުޅޭއިރު. ހިތްހަމަޖެހޭ، ހިތްހަމަނުޖެހޭ ކަމެއްޖެއްޔާ ހަމަ ރީތިކޮށް ކުރުކޮށް ބުނީމަ އެކުދިން ވަރަށް އެއަށް އޯކޭ ވާނެ. ސީދާ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީއާ އެއްކޮށް ވަކި އެއްޗެއް ނާންނާނެ. އެކަމަކު ބައެއްފަހަރު މީގެ ތެރޭގަ ހަމަ ހުރެދާނެ މިސާލަކަށް ޑައުން ސިންޑްރޯމް ހުންނަ ކުއްޖެއްގެ ވެސް ހުރެދާނެ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީއެއް. މިސާލަކަށް އޯޓިޒަމް ހުންނަ ކުއްޖެއްގެ ވެސް ހުރެދާނެ އެއާ އެއްކޮށް އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީއެއް. އެހެންމަ މީ އެއްކަލަ އެކައްޗާ އަނެކައްޗާ ލާމެހިގެން ވެސް އެބަ އާދޭ. ސީދާ އެހެން އަނެއް ވަކިވަކިން ނޫން ގޮތަށް ވެސް ހަމަ ބައެއް ޑިސެބިލިޓީސްތަކުގަ ހުންނާނެ. ފެންނަ ފެނުމަށް އެއްވެސް މީހަކާމެދު ގޯސް ގޮތަކަށް ވިސްނާ ކުށްހީ ކުރުމުގެ ބަދަލުގަ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީއަކީ ވެސް ނުކުޅެދުންތެރި ކަމެއްކަން ދަނެ، އެފަދަ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން މުހިއްމު. ކުރިން އަޅުގަނޑުމެންގެ ތެރޭގަ މިފަދަ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އެކި ކަހަލަ ބަސްތަކުން މުޚާޠަބްކޮށް އުޅުނު ނަމަވެސް، މިހާރު އެކަން ނިސްބަތުން މަދުކަން ފާހަގަކުރެވޭ. އެހެން ނަމަވެސް، އެފަދަ ފަރާތްތަކުން އަމިއްލަ ދިރިއުޅުމުގެ ކަންކަން ކުރުމަށް މުޖްތަމަޢުގެ ތެރެއަށް ނުކުންނަން ޖެހިލުން ނުވާވަރަށް، އަޅުގަނޑުމެންވެސް މިފަދަ ނުކުޅެދުންތެރިކަމަށް އަހުލުވެރިވުމަކީ މުހިއްމު ކަމެއް. އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީއަށް ހާއްސަކޮށްލި ވަރަށް ލޯބިންގެ މި އެޕިސޯޑް ނިންމާލާފަ މިހާ ހިސާބުން އަޅުގަނޑު ވަކިވެލާނަން. ހުރިހާ އެހުންތެރިންނަށް އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. މި ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް ޢަލީ. ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.